안녕하세요. 소화기내과 전문의 사공원입니다. 직장인분들 중에는 스트레스를 받거나 야근이 많을 때 속이 쓰리거나 가슴이 화끈거린다고 호소하는 경우가 많습니다. 대부분은 스트레스성 위염이겠지 하고 가볍게 넘기시는데 사실 이런 증상 뒤에는 역류성 식도염이 숨어있는 경우가 많습니다. 오늘은 직장인에게 흔한 역류성 식도염에 대해 말씀드리겠습니다. 역류성 식도염은 윗속의 위산이나 음식물이 식도로 역류하면서 식도 점막을 자극해 염증을 일으키는 질환입니다. 특히 직장인들에게 흔한 이유는 생활습관과 밀접한 관련이 있습니다. 커피, 에너지 음료, 술은 위산 분비를 늘리고 식도와 위 사이의 괄약근을 약화시켜 역류를 더 쉽게 만들고, 스트레스는 위장 운동을 불규칙하게 만들어 증상을 악화시킵니다. 가장 대표적인 증상은 속쓰림입니다. 음식을 삼킬 때 가슴이 타는 듯한 불편함을 호소하는 경우가 많습니다. 하지만 모든 환자에게 이와 같은 증상이 똑같이 나타나는 것은 아닙니다. 목에 뭔가 걸린 듯한 이물감, 이유 없는 마른 기침, 쉰 목소리, 심지어 흉통으로 나타나기도 해 감기나 심장질환으로 오해하는 분들도 많습니다. 이처럼 증상이 다양하고 애매하기 때문에 스스로 판단하기보다는 진료와 검사를 통해 정확히 확인하는 것이 안전합니다. 역류성 식도염의 치료와 예방에서 중요한 건 생활습관 교정입니다. 식사 후 바로 눕지 않는 것이 가장 기본입니다. 최소 2~3시간은 앉아있거나 가볍게 움직여 주시는 것이 좋습니다. 기름진 음식, 야식, 카페인, 술은 줄이셔야 하고, 체중이 늘어나면 복부 압력이 올라가 증상이 악화되므로 체중 관리도 필요합니다. 운동은 과격할 필요 없이 규칙적인 생활과 적절한 운동이 큰 도움이 됩니다. 또 밤에 증상이 심한 분들은 베개를 조금 더 높이거나 상체를 약간 올려서 주무시는 것도 도움이 됩니다. 제산제는 위산을 중화해 증상을 일시적으로 완화시킬 수 있습니다. 하지만 근본적인 치료는 아니기 때문에 증상이 반복되면 반드시 진료를 받아야 합니다. 그렇지 않습니다. 오히려 카페인 섭취와 불규칙한 생활이 많은 20, 30대 직장인들에게서 역류성 식도염은 매우 흔하게 나타납니다. 역류가 반복되면 식도 점막이 손상되고 협착이 생길 수 있습니다. 드물지만 장기간 방치하면 식도암으로 이어질 위험도 있습니다. 역류성 식도염은 단순한 속쓰림이 아니라 생활습관과 스트레스가 만든 만성질환입니다. 증상이 반복되거나 오래 지속된다면 반드시 진료와 검사를 받아야 합니다. 작은 생활습관의 변화, 예를 들어 식사 후 바로 눕지 않는 것, 카페인과 술 줄이기, 규칙적인 생활만으로도 증상은 충분히 개선될 수 있습니다. 건강한 직장 생활을 위해 오늘부터 작은 습관부터 실천해 보시길 권해드립니다. 감사합니다.